สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า เข้ามาแล้วก็ฝากกดไลค์กดแชร์กดติดตามกดสั่นกระดิ่งไว้ด้วยละกันเนาะ เพื่อสิได้บ่พลาดแนวทางที่ลงให้จ้า สำหรับหุ้นจันทร์ถึงวันศุกร์จะเจอกัน ลาวพัฒนาจันทร์ถึงวันศุกร์จะฮานอยเจอกันซุมื้อจ้ะพี่น้อง แนวทางรัฐบาลไทยก็ลงให้สองสูตรจ้า รัฐบาลไทยลงให้สองสูตรวันที่ 15 สูตรเดิมสูตรหลักลงให้แล้วเรียบร้อยเนาะ สามารถรับชมย้อนหลังได้เลยจ้า นำไปเปรียบเทียบใส่กันได้เนาะ เผื่อมีตัวมักตัวชอบก็ค่อยตามจ้า สำหรับรัฐบาลไทยของเฮาจ้า ก่อนสิไปรับชมรับฟังนิเคอิมื้อนี้จะสรุปแนวทางที่ 15 ก่อนจ้า รอบเช้าเด่น 6 5 สำหรับนิเคอิรอบเช้าผล 391 41 1 อยู่บ่ายมาออกเช้าเต็มๆ แต่ว่า 41 91 นี่บ่ได้จับคู่เนาะ มารอบเช้าเต็มๆ เลยทั้งบนทั้งล่าง 1 อยู่บ่าย เด่นนี่มาได้เบิดทั้งเช้าทั้งบ่าย รอบบ่าย 1 กับ 0 151 01 จ้ะพี่น้อง สำหรับรอบบ่ายถือว่าเด้งบนล่างจ้ะ สามตัวบนนี่มีครบจ้ะ สำหรับ 15 ก็คือคู่เด่น รอบบ่ายนี่คือเน้นๆ เลยเนาะ ตรงๆ เพราะว่าคู่เด่นจ้ะพี่น้อง สำหรับ 15 กะเข้าเน้นๆ จ้ะ สามตัวบนนี่คือ 151 เลขหามนี่เต็มๆ เลย 151 กะเต็มๆ จับ 1 ใส่ 51 รอบเช้ากะเต็มๆ เลยตัวนี้ 1 มา 01 กะเด่นคู่กันมาเลยจ้า ตรงๆ สำหรับล่าง 0 มา 1 มาเด้งๆ จ้า โอเค ตามนี้จ้ะพี่น้อง สำหรับแนวทางนิเคอิวันที่ 15 จ้า สำหรับแนวทางมื้อนี้รอบเช้าเด่น 7 กับ 6 จับคู่ 7 7 75 57 7 เลขกระจายค่ะ 79 97 71 17 73 37 ลืมเบิ่ง ลืมเบิ่งเด้อพี่น้องเอ้ย พี่น้องเอ้ย มื้อนี้ได้เลขชนเด้อจ้า เช้ากับบ่าย 7 ชน 6 ชนจ้า ไปทางเลขเบิ้ลพุ้นตัวนี้ ถ้าเบิ้ลสิมาก็ขอให้เป็น 77 66 ละกันเนาะ บางเทื่อบางครั้งก็คำนวณได้ชนอีกตัวไปอีกตัวเด้เพิ่น เด่น 6 รอบเช้า 67 76 66 69 96 เอา 6 เอา 6 เอา 61 61 16 63 36 ละกันจ้า ว่าสิเขียน 61 ก็ดันสิไปเอา 60 61 มีอยู่แต่บ่เอา เลขกระจายมัก 61 หลายกว่า 60 รอบบ่ายเด่น 7 75 57 79 97 71 17 70 เบิ่งเอาเด้อพี่น้อง ตัวประกบคู่บางเทื่อกะ แต่ละตัวนี่อาจสิจับบ่ค่อยคือกันเด้อ 70 อยู่รอบบ่ายรอบเช้าบ่มี เลขกระจาย เด่นนะชน แต่ตัวประกบคู่นะคือเลขกระจาย 60 จับอยู่รอบบ่าย 66 สำหรับตัวเน้นจ้า รอบบ่ายมื้อนี้เน้น 60 06 67 76 79 97 75 57 63 36 66 77 75 57 จ้า ตามนี้จ้ะ สำหรับแนวทางนิเคอิวันที่ 16 จ้ะ มักตัวใดชอบตัวใดนำไปเป็นแนวทางได้เนาะ ถ้าบ่มีตัวมักตัวชอบก็ปล่อยผ่านได้เช่นเดียวกันจ้า มื้อนี้รวย มื้อนี้รวย ขอให้เฮงๆ ปังๆ กันทุกคนทุกท่านจ้ะ แนวทางวันที่ 16 จ้า ไว้เจอกันใหม่คลิปหน้าจ้า